วัสดีครับ ช่องอีสาน 108.9 กลับมาพบกับแฟนๆ อีกครั้งครับ มื้อนี้ก็นำแนวทางหวยฮานอยครับ ประจำวันที่ 7 กันยายน 2566 ครับ มาให้พี่ให้น้องเอฟซีได้เป็นแนวทางกันครับ คำเตือนครับ โปรดใช้วิจารณญาณในการรับชมรับฟังครับ เป็นเพียงแนวทางหวยรัฐบาลของเวียดนาม บ่สนับสนุนให้เล่นการพนันครับ มื้อวานนี้ให้ตัวเจาะไปเข้าเฉพาะกิจครับ ไปเข้าเฉพาะกิจบนล่างเลยครับ น้อยหลักเข้าแค่วิ่งรูดนะครับ เข้าวิ่งรูด 7 นะครับ 7 ให้ 7 กับ 8 ครับ ไปเข้าฮอดน้อยกาชาดพุ้นล่ะครับ 78 ครับ บัดน้อยหลักบ่มาเข้าครับ เข้าแค่วิ่งรูดนะครับ เอามาตามกันต่อครับ เลขเด่นมื้อนี้ครับ อาจสิเจาะเข้ามื้อเว้นมื้อนะครับ วานนี้บ่เข้า มื้อนี้อาจสิเจาะเข้าครับ เลขเด่นมื้อนี้ครับ 3 5 6 4 8 ครับ 3 5 6 4 8 วิ่งรูด 3 กับ 5 ครับ แต่ตัวเดียวเป็น 3 ครับ เบิ้ล 33 ครับ ตัวเดียวเป็น 3 ครับ ถ้าเบิ้ลก็ 33 ครับ ชุด 2 ตัวเจาะครับ 35 34 36 38 54 56 57 58 ครับ แนวทาง 3 ตัวครับ มี 653 654 584 386 468 ครับ ชุดเน้นครับ เน้นที่ 653 เลยครับ 65 63 53 ครับ เน้น 653 ครับ 65 63 53 ครับ ครับ แนวทางก็มีเข้ามีหลุดเด้อครับ เบิ่งแล้วก็โปรดใช้วิจารณญาณครับ สองมื้อมานี้เข้ามื้อหนึ่ง หลุดมื้อหนึ่งครับ มื้อวานนี้หลุด มื้อนี้อาจสิเข้าครับ ครับ ขอบคุณสำหรับคอมเมนต์ครับ มาเป็นกำลังใจให้กันครับ ก็เป็นแนวทางเนาะครับ ก็บ่สามารถให้ถูกได้ถึง 100 เปอร์เซ็นต์ครับ ก็มีถูกมั่งผิดมั่งครับ ครับ ผู้ใดมาเบิ่งมื้อนี้ก็ขอให้เฮงๆ ปังๆ เด้อครับ สำหรับเอฟซีทุกๆ ท่านที่ได้เข้ามาทักทาย เข้ามาเยี่ยมชมกันก็ได้ครับ เป็นกำลังใจให้กันครับ อย่าลืมกดติดตาม กดซับสไครบ์ กดไลค์ กดแชร์ กดกระดิ่งครับ สำหรับมื้อนี้ก็ขอให้ทุกท่านโชคดี เฮงๆ ปังๆ ร่ำๆ รวยๆ ครับ สวัสดีครับ